ค่ะ สวัสดีค่ะ เอฟซีทุกท่าน ยินดีต้อนรับเข้าสู่ช่องคองพารวยเนาะค่ะ เอฟซีท่านใดเข้ามาแล้วก็ฝากกดไลค์ กดแชร์ กดกระดิ่ง เพื่อจะไม่ให้พลาดคลิปเด็ดๆ จากช่องคองพารวยเนาะค่ะ มื้อนี้แอดก็ได้มาติดตามแม่บัวฝันแม่นเนาะค่ะ หลังจากเข้ามาห้างวด งวดที่แล้วนี่ก็เข้าเนาะค่ะ พี่น้องเอฟซี งวดนี้แอดก็เลยได้มาติดตามแนวทางของแม่บัวฝันแม่นเนาะค่ะ เผื่อจะมีแนวทางฝากพี่น้องเอฟซีเนาะค่ะ เผื่อจะมีโชคมีชัยเนาะค่ะ แอดก็ได้มาติดตามแนวทางของแม่บัวฝันแม่นเนาะค่ะ แม่บัวก็ได้ฝันแล้วเนาะค่ะ พี่น้องค่ะ ไปรับชมรับฟังจากแม่บัวเลยค่ะ ว่าจะมีแนวทางฝากพี่น้องเอฟซีตัวใดเนาะค่ะ พี่น้อง หรือว่าฝันดีบ่ ถ้าแม่บัวฝันว่าได้กินข้าวคำใหญ่ๆ นี่ หวยแม่บัวถูกแน่ค่ะ พี่น้องเอฟซีก็อย่าพลาดเด้อค่ะ พี่น้อง เอาไปพิจารณาเบิ่งก็ได้เนาะค่ะ พี่น้อง ของแม่บัวฝันแม่นเนาะค่ะ เผื่อสิมีโชคมีชัยกับแม่บัวเนาะค่ะ ค่ะ โทรติดต่อทางแม่บัวโดยตรงก็ได้เนาะค่ะ พี่น้อง วันฟันธงเนาะค่ะ วันที่ 17 ก็โทรไปหาแม่บัวฝันแม่นเลยค่ะ ไปรับชมรับฟังจากแม่บัวเลยค่ะ ว่าสิมีแนวทางฝากพี่น้องตัวใดเนาะค่ะ สวัสดีค่ะ แม่บัวฝันแม่นค่ะ จ้า สวัสดีจ้า มื้อนี้ก็สิมาถามว่าแม่บัวฝันไปค่ะ ฝันแต่โดนแล้ว ปล่อยไปให้เพิ่นแล้วเด้อ ปล่อยไปหลายมื้อแล้ว อ๋อ ค่ะ แม่ฝันว่าจั่งใดแน่น้อค่ะ ฝันเห็นแม่ญิงสองคนมาหาแม่ อีแม่ เว้าแฮงๆ จักหน่อยนะคะ ค่ะ หมาดคอเข้ามา ที่หูบ่ดี แม่นเอฟซีหูบ่ดีหรอกค่ะ แอดนี่ล่ะหูบ่ดี อ้าว แม่ฝันว่าจั่งใดแน่ค่ะแม่ ฝันเห็นแม่ญิงสองคนมาหา มีสองคนมาหา แม่ก็เลยตีไอ้ 26 เล่นหัว ก็สิ แม่ญิงเล่นหัว แม่นี่เล่นหัว เขาก็เลยตี 6 โอ้ หัวเป็น 6 ก็เลยตี 26 ผู้หญิงผู้เฒ่าบ่แม่ หรือว่า บ่เฒ่า บ่เฒ่า หนุ่มรุ่นแม่ หมู่เดียวกันมาหา หมู่เดียวกันมาหา แม่น สองคน แม่น แล้วว่าเล่นหัว คือแม่เล่นหัวเพิ่นเกาะ แม่นี่ล่ะลูก ไอ้เล่นหัวเขา แม่ก็เลยตี 26 หั้นน่ะ โอ้ ก็เลยตีสองหัว หก สองหัว สองหัวจริง สองคน ผู้หญิงสองคนบ่แม่ แม่ไปเล่นหัวเขา แม่ก็เลย เอาแม่ แม่ก็เลย ผู้หญิงก็บ่เป็นสี่ติ แม่ก็ตี 26 โลดไป แม่มัก 26 โอ้ แม่มัก 26 เนาะ เรื่องของเรื่องคือแม่บัวลาวมัก 26 เนาะค่ะเนาะ ให้แอดตีสี่ก็เป็น 44 พู้นแหล้ว อีกสองคน 42 อ่ะ ถามต่อ มีตัวอื่นบ่แม่ที่ว่ามักน่ะ มีอยู่ 64 ก็มี ฝันเทื่อเดียวนึงบ่คะ แม่น แม่เอาบนล่างเลย 64 ใส่ มื้อรุ่นมาก็บ่ฝันอีกเลย เขาโค้งสุดท้ายแม่ยังสิบอกอีก โอ้ ว่าเบอร์โทรให้ ค่ะ โค้งสุดท้าย เขียนเบอร์โทรให้เพิ่น มันโทรมาหาแม่ ศูนย์ โค้งสุดท้ายแม่จังฝันแม่ ศูนย์อะไรคะ 080 080 7 5 8 4 7 2 9 ค่ะ โค้งสุดท้ายเพิ่น เอฟซีเพิ่นโทรมาหาแม่บัวโลด ฝันแค่ว่าเห็นผู้หญิงนี่บ่แม่ แม่น แล้ว 46 นี่แม่ตีจั่งใด แม่ก็ตีใส่กันนี่ล่ะ โอ้ 4 ก็เป็นผู้หญิง ก็ แม่น ก็บ่ายหัวเป็น 6 นี่บ่คะ ก็เลยได้เป็น 46 นี่ล่ะ 46 กับ อัน ความมัน 2 ยังบ่ทันมั่นใจ เพราะว่าโค้งสุดท้าย ค่ะ โอ้ ทันมั่นใจรอโค้งสุดท้ายนะคะ แม่น ถ้าเอฟซีสงสัยก็ให้เพิ่นโทรมาหาแม่ ค่ะ เอาถามตัวทำไม งวดที่แล้วแม่หมานบ่คะแม่ แม่ถืกหางหนึ่ง แต่ว่าเลขแม่บ่มัก แม่มัก 35 หลาย บ่มัก 35 แม่น ซื้อ 62 กับ 64 35 46 นี่ยังอีกว่าแม่ก็ลืมเลยอะ งวดว่าหั่น แต่ว่าแม่ ถืก 38 โอ้ 38 มีแต่ 3 34 34 แม่ซื้อน่ะ แต่ว่าถืก 36 ว่ะแม่ แม่น โอ้ ของ หมานนี่เนาะค่ะเนาะ บ่มักดอกอันนี้ โอ้ ก็ซื้อไว้หางหนึ่งก็เลยถืก ค่ะ เพราะว่าแม่บัวเป็นหยังคือฝันได้แท้เลขก่อน เพราะว่าอันซี่เพิ่นเนี่ยถ้าถามว่าแม่บัวฝันดีบ่ แม่บัวฝันเนี่ยได้กินข้าวอยู่ งวดนี้ฝันได้กินข้าวบ่ แม่น งวดนี้ก็ฝันกินข้าว เพราะว่ามันก็เลยได้หางหนึ่งหั่นดิ โอ้ อ๋อ ค่ะ อันแม่ว่ามันสิถืกคักๆ มันไปถืกที่บ่มัก โอ้ ถืกตัวบ่มัก แม่น แต่ว่าก็ยังถืกอยู่เนาะแม่เนาะ จ้ะ ท่านฝันว่าโค้งสุดท้ายฝันว่าได้กินข้าว โค้งที่จะเข้าอีก ค่ะ แต่ต้องติดตามโค้งสุดท้ายอีกเนาะท่านแม่เนาะ แม่น ว่าแม่สิ จ้ะ ฝันว่า มื้อเลขสิออกมื้อวันที่เท่าไหร่ 17 บ่ ค่ะ วันที่ 17 แม่สิฝันไว้ตอนยังกลางคืนที่จะออก โอ้ แสดงว่าต้องฝันวันที่ 16 เนาะค่ะ แม่น โค้งสุดท้ายเลย ค่ะ มื้อสิออก แต่ว่าสองคู่นี้แม่มักคู่ไหนคะ 62 กับ 46 นี่ มักทั้งสองเลย มักทั้งสอง มักทั้ง 62 กับ 46 เลยแม่นบ่ค่ะ แม่น บ่มีตัวเด่นตัวเน้นเลยแม่นบ่ บ่ เท่ากัน เออ อ๋อ แต่ให้มันคงคือโค้งสุดท้ายจังสิคัก ค่ะ ฟันธงโค้งสุดท้าย ฝันว่าได้กินนั่นกินนี่นี่เข้า เข้า คันบ่ฝันนี่แสดงว่าบ่เข้าบ่ค่ะ ก็คือว่าบ่เข้าโลด แม่บ่เคยได้ ถ้าฝันว่าได้กินข้าวเห็นข้าวนี่แม่ได้เห็นบ่ล่ะ ค่ะ ถ้าฝันว่ากินข้าว จากสถิติ งวดใดได้กินข้าวเนาะ จากสถิติคือว่าถ้าฝันว่าได้กินข้าว เห็นกองข้าว เห็นอิหยังข้าวๆ เนี่ยคือได้ คือได้โลด จักงวดแล้วค่ะ ที่เข้ามาติดกันนี่จักงวดแล้วที่แม่บัวฝันนี่ กี่งวด ปีนี้มันบ่แม่นหลายงวดแล้วว่ะ ที่ว่าติดๆ มานี่ไหมค่ะ ทั้งงวดที่แล้ว ติดงวดมานี่สี่ห้าหกงวดแล้วเด้ โอ้ ห้างวดติดแม่นบ่ค่ะ เออ โอ้ ค่ะ ห้างวดติดนะคะเนาะ ค่ะ พี่น้อง FC ก็ แม่น แม่บัวฝันแม่นนี่ก็อย่าพลาดเด้อค่ะ พี่น้องค่ะ ก็ติดตามไว้เนาะค่ะ แม่บัวฝันแม่นเนาะค่ะ พี่น้อง รอโค้งสุดท้ายอีกเด้อค่ะ พี่น้อง วันที่ 17 ใช่ไหมคะ ช่วงเช้าบ่ งวดว่าหันผิดแต้มเดียว อ๋อ ที่ว่า คนว่าก็บ่ได้บอกคนที่ว่า 63 เนาะ 36 ค่ะ เนาะ ค่ะ แม่บ่มักก็เลยบ่ได้บ่บอกคน จ้ะ เออ มักซุมนี่หลาย ค่ะ มัก 35 หลายเนาะแม่ แม่น มัก 35 แม่นบ่ 34 35 34 หลาย จ้ะ ตัว 36 นี่บ่มักก็เลยซื้อหน่อยๆ แม่น แต่งวดนี้แม่มั่นใจ 46 กับ 62 บ่แม่ แม่น 46 กับ 62 เนาะค่ะเนาะ ที่เขาฝันได้แล้วเนาะค่ะ แต่กะรอโค้งสุดท้ายว่าแม่บัวจะว่าจังใดนะคะ ถ้าพี่น้อง FC กะ ถ้าอยากสอบถามแม่บัวโดยตรงกะตามเบอร์โทรนะคะ ที่เดี๋ยวแอดจะลงไว้ให้เนาะค่ะเนาะ ค่ะ กะอย่าลืมนะคะ แม่บัวฝันแม่นนี่กะ จากที่โด่งดังมา 71 บ่คะแม่ แม่น ตั้งแต่ 71 ค่ะ เนาะ ตั้งแต่ 71 เนาะค่ะ ของแม่บัว ก็ต่อมาตลอดเลย ก็ต่อมาตลอดเนาะค่ะเนาะ มาพลาดหรือว่ามาเฉียดอยู่นิดๆ นะคะ มาเฉียด มาเฉียดอยู่นิดๆ กะเข้ามาเรื่อยๆ อะค่ะ กะถือว่าโอเคเนาะค่ะ ถือว่าฝันแม่นมาตลอดเลย ได้มาตลอดนะคะ กะลองเอาพิจารณาเบิ่งเด้อค่ะ 62 กับ 46 ที่แม่บัวมัก ในงวดนี้ วันที่ 17 มกรานี่ล่ะค่ะ ก็แค่สองหางเนาะที่แม่บัวให้มาเนาะค่ะ แม่บัวฝันแม่น สองหาง บ่หลายตัวเนาะค่ะ สองหางเนาะค่ะ พี่น้อง จับลอตเตอรี่ไว้เลยเนาะค่ะ พี่น้อง นี่ล่ะค่ะ เป็นเบอร์โทรแม่บัวเนาะค่ะ พี่น้อง FC ท่านใดอยากคุยกับแม่บัวโดยตรงเนาะค่ะ ก็โทรไปหาเลยเนาะค่ะ พี่น้อง แม่หัน ค่ะ โอเค โทรคุยกับแม่บัวโดยตรงได้เลยเด้อค่ะ พี่น้อง FC ค่ะ แคปหน้าจอไว้เลยเด้อค่ะ วันฟันธงก็โทรไปก็ได้เนาะค่ะ เผื่อแอดบ่ได้เอาลงเนาะค่ะ พี่น้อง โค้งสุดท้ายเนาะค่ะ FC ก็โทรไปหาแม่บัวโดยตรงเลยเด้อค่ะ นั่นล่ะเบอร์โทรค่ะ แอดนำหาตัวแม่บัวบ่เห็นเนาะค่ะ ก็ได้โทรติดต่อสอบถามทางแม่บัวได้เลยเนาะค่ะเนาะ แต่ ค่ะ เลข แคปหน้าจอไว้เด้อ บ่น่าสิเปลี่ยนแปลงได้เนาะแม่เนาะ ค่ะ แม่ปล่อยเลยก็คือเป็นแค่ส่ำนี้เนาะแม่เนาะ แต่ละรอบ แต่อาจจะเปลี่ยนแปลงตอนที่ว่า โค้งสุดท้าย มื้อโค้งสุดท้าย อ๋อ ความมั่นคงแม่ เออ ความมั่นคงคือโค้งสุดท้ายเนาะแม่เนาะ ชัวร์เนาะค่ะ แม่น ค่ะ อันนี้พี่น้อง ถ้ามันแม่นอีหลีนี่ คือว่าฝันได้กินข้าวได้คักเลย ค่ะ คักเลย จังได้กับเขาเนาะแม่ แม่ งวดนี้จังได้แม่กับฝันว่ากินข้าวคำใหญ่ๆ เด้อ เออ ค่ะ ค่ะ แคปหน้าจอไว้พิจารณาเด้อพี่น้องค่ะ ค่ะ หยิบจับฉลากกินแบ่งรัฐบาลเนาะค่ะเนาะ สนับสนุนฉลากกินแบ่งรัฐบาลค่ะ ถ้าพี่น้องมักก็จัดจวดจัดเนาะค่ะเนาะ บ่มักก็ปล่อยผ่านเด้อค่ะ พี่น้องค่ะ เป็นเพียงแนวทางนะคะ เลขก็มีเข้ามีหลุด พี่น้องพิจารณาก่อนการลงทุนเนาะค่ะเนาะ ค่ะ ก็มีแค่นี้แล้วเนาะค่ะเนาะ แม่บัว ขอบคุณค่ะ แม่บัวค่ะ ขอบคุณค่ะ ค่ะ นี่ก็เป็นตัวเลขของแม่บัวฝันแม่นเนาะค่ะ ที่มีแนวทางฝากพี่น้อง FC เนาะค่ะ ก็แคปหน้าจอไว้เด้อค่ะ แม่บัวฝันแม่นเนาะค่ะ เป็นที่น่าสนใจเนาะค่ะ พี่น้องก็แคปหน้าจอไว้เนาะค่ะ เห็นลอตเตอรี่ก็จับไว้ใบสองใบเด้อค่ะ พี่น้อง เพราะว่าแม่บัวฝันแม่นก็ ห้างวดติดแล้วนะคะ พี่น้องก็เป็นที่น่าสนใจเนาะค่ะ พี่น้อง FC ท่านใดเข้ามาแล้วก็ฝากกดไลค์กดแชร์กดกระดิ่ง เพื่อจะไม่ให้พลาดคลิปเด็ดๆ จากช่องคลองพารวยเนาะค่ะ ขอคนละหนึ่งไลค์หนึ่งแชร์เป็นกำลังใจให้ทางช่องนะคะ เพื่อสิหาคลิปเด็ดๆ ดีๆ มาฝากพี่น้อง FC เนาะค่ะ สำหรับคลิปนี้แอดก็ขอฝากไว้แค่นี้ก่อนนะคะ คลิปหน้าเจอกันใหม่ สวัสดีค่ะ